বর্তমান জমানায় জাহিলি যুগর মতন এখন জমিনো আরম্ভ অইছে, বিবাহ আপনার চলিয়া যায়। অউ বিবাহর মধ্যে আল্লাহর রহমত এবং বরকত নাজিল হয়। রাসূলুল্লায় ফরমায়, যে বিবাহের মধ্যে খরচর সংখ্যা কমি যায়, অউ বিবাহের মধ্যে আল্লাহর রহমত এবং বরকত নাজিল অই যায়। কও না সুবহানাল্লাহ। আর যে বিবাহের মধ্যে খরচর সংখ্যা বাড়ি যায়, ইন্না আ'জামান নিকাহি বারাকাতান আইসারুহু মাউনা। আবার আমার নবীয়ে ফরমায়, অউ বিবাহের মধ্যে বরকত রহমত নাজিল অয় না। ইন্না আ'জামান নিকাহি বারাকাতান আইসারুহু মাউনা। যে বিবাহের মধ্যে খরচর সংখ্যা জমিনো বাড়ি যায়, অযথা জমিনর মধ্যে খরচ করইন, এই বিবাহের মধ্যে আল্লাহর রহমত এবং বরকত নাজিল অয় না। কও না নাউজুবিল্লাহ। ও মোল্লা খারাপ পাইবা, কইবা, আমার ফুড়ির বিয়া দিয়া 1.5 লাখ টেকা দি ডেকোরেশন মারতেছি, তুমার অসুবিধা কিতা? সারা দুনিয়া দিয়া দিলাও না, আমার অইতো কিতা? এর কারণে নবীজিয়ে ফরমায়, ইন্না আ'জামান নিকাহি বারাকাতান আইসারুহু মাউনা। অউ বিয়াত আল্লাহর রহমত আর বরকত নাজিল অয় না, যে বিয়াত অযথা বেশি খরচ বাড়ি যায়। আমার বুজুর্গান, আল্লায় কোরআন শরীফর মধ্যে ফরমায়, ইন্নাল মুবাজ্জিরিনা কানু ইখওয়ানাশ শায়াতিন। যারা জমিনর মধ্যে অযথা বেহুদা জমিনো খরচ করইন, এরা জমিনো শয়তানর ভাইয়াইন। আল্লাহর কালাম কোরআন শরীফ আল্লায় কইতরা, যারা জমিনো অযথা বেহুদা খরচর অ্যামাউন্ট বাড়ায়, কুনু দরকার নাই, এরা অইলা কার ভাইয়াইন? মাতো না, শয়তানর ভাইয়াইন। কাইল মিটিং করবায় রাতাবাড়ির কারি নজরুল ইসলামে, শয়তানর ভাইয়াইন কইয়া গেছইন, একজনে ধরলায় নাকি? আল্লাহ রব্বুল আলামিনে কোরআন শরীফো কইতরা। এর কারণে আমি অনুরোধ করিয়ার, বিবাহ যখন আরম্ভ অইবো, ছেলে বিবাহ দিবা, মেয়ে বিবাহ দিবা, আমি অনুরোধ করি কইয়ার, আপনারা খরচর সংখ্যাটা কমাইবা। আল্লায় সঠিক বুঝ বুঝার তৌফিক দান করউক, সারায় কউক্কা আল্লাহুম্মা আমিন। কথাটা হাছা নায়? ভাইরে জোয়ান, আল্লায় আপনারে ধনর মাঝে কম দিলা না, টাকা পয়সার মাঝে কম দিলা না। তুমি জমিনর মধ্যে গেইটর মাঝে টুনি সেট লাগাইছো, আমার কুনু দুখ নাই, কিন্তু বন্দা, এত অযথা খরচ করা তুমার জন্য জায়েজ নাই। এখন জমিনর মাঝে গরিব মানষে মেয়ে বিবাহ দেওয়া সম্ভব অয় না। কুন কারণে? এই জমিনর মধ্যে খরচ বাড়াইতো পারতো নায়। এর কারণে ভাইরে জোয়ান, যখন জমিনর মধ্যে বিবাহ করবায়, খরচর সংখ্যা কমাইলাও, তুমার বিবির মোহরানাটা তুমি আদায় করিলাও। আল্লায় জানাইলা, ও আদম, জমিনো নাই, তুমি এখন হাওয়ারে বিবাহ করা লাগবো। আয় আল্লাহ, আমার কাছে কুনু টাকা নাই, কুনু পয়সা নাই, কুনু দিরহম নাই, কুনু ডলার নাই, কুনু রিয়াল নাই। আয় আল্লাহ, আমি হাওয়ার মোহর কিরকম আদায় করমু কইলাও। আল্লায় জানাইলা, ও আদম, আমার আখির জমানার নবীর উপরে তুমি 10 মর্তবা দুরূদ শরীফ পড়িলাও। আমি মনি রব্বুল আলামিনে তুমি আদম এবং হাওয়ার বিবাহের মোহর ধার্য করিলাইমু। কও না সুবহানাল্লাহ। আমরার মা হযরতে হাওয়া আলাইহাস সালাম আর বাবা আদম আলাইহিস সালামর বিবাহর মোহর কিতা আছলো সাব অকল? মাতো না। নবীজির দুরূদ শরীফ বাকি আছলো না নগদ? মাতো না। এর কারণে বাকি না, বাকি না। ভাইরে জোয়ান, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "খায়রু মাতাইদ দুনিয়া আল মারআতুস সালিহা।" রাসূলুল্লাহ ফরমাইন, সমস্ত দুনিয়া অইলো তোমাদের জন্য একটা সম্পদ, এই সম্পদর মাঝে সবচাইতে বড় সম্পদ অইলা তোমার নেককার বিবি। কও না সুবহানাল্লাহ। এর জন্য আমার মা বইন অকল, এই জমিনর মধ্যে তোমার স্বামীর খেদমত করো, তোমার স্বামীর সেবা করিয়া যাও। আমার নবীয়ে ফরমাইন, যে ঘরো, যে পরিবারের মধ্যে স্বামী স্ত্রীর মধ্যে মায়া আছে, মহব্বত আছে, খোদার কসম, এই পরিবারের মাঝে আল্লাহর রহমত এবং বরকত নাজিল অই যায়। সুবহানাল্লাহ। আর যে পরিবারর মাঝে স্বামী স্ত্রীর মধ্যে মায়া নাই, স্বামী স্ত্রীর মধ্যে ভালোবাসা নাই, মহব্বত নাই, খোদার কসম, ই ঘরো আল্লাহর রহমত এবং বরকত নাজিল অইতো নায়। নাউজুবিল্লাহ। আমার নবীয়ে ফরমাইন, অউ মানুষ অইলো জমিনর মধ্যে সবচাইতে ভালা, যে বেটা জমিনো তান বিবির কাছে ভালা, অউ মানুষ জমিনো সারাতনে ভালা। কও না সুবহানাল্লাহ। দেখি কয়জনে আত তুলিয়া কইতা পারবায়, আমি সারাতনে ভালা? আত তুলা মারো না। অইতো না। ঘরো গিয়া আল্লাহ কইবা, আত তুলা মাতলায়। বুলে, কিতা অইছে? তুলছি তো। বুলে, ইরাই নাইনে খাইল না, তেতো অইছে, লিপিটে দুধারা বাইন দিলা। এর কারণে ভাইরে জোয়ান, হয়, খারাপ পারায়। আইজকুর বিষয় আর টাইমে লইয়া পড়ছে। কিতা কও? কিছু প্যাসেঞ্জার গেছইন গি, মনে করছইন মনে দেরি অর। টাইমটা থুড়া আগে অইতো আছলো। কিতা কইন? অর নি না আপনারার কষ্ট? না, না। আইজ অলা মজার নির্ধারিত টাইম 1 ঘন্টা। হয়, আল্লায় যে 21 বছর ওয়াজর রানিং চলে, ইলাও তো নিয়মর টাইম পাইছি না। শুক্রিয়া, আমার ভাইয়াইন্তর হায়াত আল্লায় বাড়াই দেউক, সারায় কও আল্লাহুম্মা আমিন। অলা ওয়াজ অইতো অলা 1 ঘন্টা। আমার মুফতি আব্দুল বাসির সাব বেটা ঠিক আছে, 40 তনে 42 মিনিট শেষ। হয়, আমারে একদিন কইলা, "বেহুশ অই যাও নি ওয়াজ। মাইক ছাড়ো না।" বুলে, "কিতা কথা?" বুলে, "আমি 40 তনে 42।" বুলে, "ঠিক আছে।" বাস্তব কথা। বহু মানে কইন যে আজান দেওয়ার বাদে খানি উছলি যায় না, হ্যাং অই যায়। কিন্তু আল্লায় আপনারার দোয়ায় আমরারে তো রাইতকে রাইত মাইকো মাতার, শুক্রিয়া আল্লাহর দরবারো, আলহামদুলিল্লাহ। দোয়া করছইন, 6 নভেম্বর তনে কন্টিনিউ চলিয়া যায়। সুবহানাল্লাহ কইতেন। 6 নভেম্বর তনে, আর আল্লায় বাঁচাইলে রোজার আগর দিন পর্যন্ত গেছে। অইছে নি না অসুবিধা? মাইক ঠিক আছে, এগু তো আমার সাইকো ভাইর মাইক না? আইছইন নি তাইন? আচ্ছা, বক্স আরো দিতায় নি থুড়া? দেও, বক্সে ঠাস ঠাস করতে। এর বাদে অইলো তার নাম ওয়াজে। আমার বুজুর্গান, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, জমিনর মাঝে অউ মানুষ অইলো সবচাইতে ভালা, মুসলমানর মাঝে কামিল ইমানদার মুমিন অউ গুরু মানুষ, যে মানুষর আখলাক জমিনর সারাতনে ভালা, অউ মানুষ অইলা কামিল মুসলমান। এর কারণে ভাইরে জোয়ান, এই জমিনর মধ্যে তুমার ভাষা, তুমার ব্যবহার, তুমার চরিত্র জমিনো ভালা অইতে লাগবো। তুমার জবান দিয়া জমিনো কুনু মানষরে কষ্ট দিও না। আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামর ব্যাপারে আমাদের আম্মা জান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করা অইলো, "ও আয়েশা, আল্লাহর হাবিবর চরিত্র কিরকম আছলো কইলাও?" আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, "কানা খুলুকুহুল কুরআনা।" আরে আমার নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। এর কারণে আমার মা বইন অকল, ও মা বইন অকল, এই দুনিয়ার জমিনো তুমার স্বামীর খেদমত করিয়া যাও, তুমার স্বামীর সেবা করিয়া যাও। আল্লাহর হাবিবে ফরমাইন, অউ মহিলা মারা গেলা, যে স্বামী বিবির উপর জমিনো শান্তি আছইন, খুশ আছইন, রাজি আছইন, এই সময় যদি আল্লাহর বান্দি মারা যায়, আর আল্লাহর বন্দায় যদি আফসোস করইন যে, "আয় আল্লাহ, তুমার একজন বান্দি আমার ঘরো দীর্ঘদিন ছিলা, একটা দিন জমিনো কষ্ট দিছইন না।" আল্লাহর বন্দায় যদি নিয়া ফালাই দেয়, আমার নবীয়ে ফরমাইন, আল্লায় লগে লগে ই মহিলারে আল্লায় জন্নতো জাগা দিলাইন। সুবহানাল্লাহ। হযরতে উম্মে সালমা, উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা তনে হাদিস, আল্লাহর হাবিবে ফরমাইন, রাসূলুল্লাহ, قال رسول الله صلى الله عليه وسلم، أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। রাসূলুল্লাহ ফরমাইন, যখন কুনু মহিলা মারা যায়, এই মহিলার স্বামী যদি জমিনো রাজি থাকইন, খুশ থাকইন, এই মহিলা মারা যাইবা, মারা যাওয়ার লগে লগে আল্লায় জন্নতো জাগা দিলাইন। সুবহানাল্লাহ। এর কারণে আমার মা বইন অকল, এই জমিনো তুমার স্বামীর খেদমত তুমি জমিনো করিয়া যাও। আল্লার এবাদতর পরে এই জমিনো তুমার স্বামীর সঙ্গে তুমি ভালো ব্যবহার করিলাও। স্বামী যুদি তুমার উপর নারাজ অইযায়, ও মা বইন অকল, মারা যাইবায়, আল্লার দুজখ তুমার জন্য ওয়াজিব অইবো। আর যুদি আপনার স্বামী রাজি অইযায়, আপনে মারা যাইবায়, আল্লার জন্নত পাইবায়, কুনু অসুবিধা নাই। সুবহানাল্লাহ। স্বামীর কি পরিমাণ দাম, কি পরিমাণ সম্মান। আমার নবীয়ে ফরমাইন, ও মহিলারা, তুমি জমিনর মধ্যে দুধ আপনার গ্যাসর উপরে বওয়াইলায়, ইমার্জেন্সি জিনিস না নি? উতলার নি? আর না, না, আখতা আইবো, গ্যাস নিবাইতে নিবাইতে উতলিয়া পড়ি যায় না? হাঁটতে দুধ পড়তে দিও না, বরকত উঠি যায়। বুঝছইন? দুধ আল্লার নিয়ামত না নি? উতলাইয়া ফালাইও না। এক গুরু বেটিন্তে খবরও নাই। কইবা, পড়লে কিতা অইলো? আমুল তাজা আছে। তুমার আমুল তাজা অইলো, বাস হামাই যাইবো, ইনো বরকত উঠি যাইবো। নবীজিয়ে ফরমাইন, তুমি জমিনো দুধ জাল দেরায়, দুধ গরম কররায়, গ্যাসর উপরে বওয়াইছো, এই সময় যুদি তুমার স্বামী আইয়া ডাক দেইন, ও ইনুসর মা, যুদি সম্ভব হয়, তাহলে দুধ লামাও, আর যুদি মনে করো দুধ লামাইতে দেরি অইবো, দুধ জাগাত রইতো, লগে লগে তুমার স্বামীর ডাকর জবাব দিতায়। কও না সুবহানাল্লাহ। আইজ ঘরো গিয়া কইবায়, হুনছত নি? বাজার তনে আইয়া দরজা ভাঙ্গা লাগে। লেটো তনে উঠোস না। হুনছত নি জামাইর কি পরিমাণ দাম? বলে। এর কারণে ভাইরে জোয়ান, সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। আমার নবী ফরমাইন, "আল জান্নাতু তাহতা আকদামুল উম্মাহাত।" সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। আর নারী সমাজ যারা, তাদের জন্নত অইলো নিজর স্বামীর পাওর নিচে। কও না সুবহানাল্লাহ। মহিলা অকলর বেহেস্ত অইলো জামাইর পাওর তলে। আইজ ঘরো গিয়া আল্লায় কইবা, দেখি মুজাখান খুলো চাই, আমার বেহেস্তর সাইজটা আমি দেখিলাই। ও জোয়ান ভাই, ইলা মানুষ আছে, বাজার তনে আইয়া খোদার কসম, পাও ধুইতো না, পাটর বস্তা, অগু ফুসিয়া মুজা লাগাই দে। বাদর দিন বিয়ানে 10টায় খুলের, এউ থাকি যেলা পাট দে, জেসিবির কাছি লাগানো লাগানো খরচায়। বেশিরভাগ দরবার জামাই বউর লাগে, শীতর মৌসুমো দরবার লাগে। কোন কারণে? রাইত আল্লার বন্দা ঘুমাইলো, পাটোয়ার লাখান মুড়ামুড়ি করে, পাওর মুড়া ফাটা জেসিবির কাছি লাগায়, আপনার লেফর ওয়ারও লাগে, সারা বকরি আওরর লেফর ওয়ারর সুতা শালচাপড়া বাজারো নিয়া যাইলায়। আজায় না নি? ও বিয়ানে কইবো, টাটা ফোররায় লইতে পারে না। আমার বাবে ঠেলা চালাইয়া দিছলা, ও সারা লেফর ওয়ার হনো শালচাপড়া জমাইছে। হুশরিও, খাসলত তো আমরার আরো বা, খোদার কসম, পাও ধইতো না, তেলও দেবা না। ও কইবা দেখি চাই, যেমনে মুজা খুলিয়া দেখাইবা, কইবা, "লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম।" আমার বেস্তর সাইজ তো বালা নায় বলে, কেনে? বলে, "তুমার পাও তো জেসিবির কাছি লাগায়।" কিতা রশিদ ভাই, এলা নায়? ও মা বইন অকল, তুমার স্বামীর পাও যুদি এউ তিকিরার লাখান ফাট দিলায়, জেসিবির কাছি লাগাইল থাকে, অথবা যুদি তুমার স্বামীর পাও কাটিয়া পড়িয়া যায়, তুমি ডরাইও না, ভয় করিও না, তুমার স্বামীর খেদমত করো। ও বান্দি, যখন মারা যাইবায়, বইন গো, আল্লার জন্নত পাইবায়, কুনু অসুবিধা নাই। এর কারণে ভাইরে একটা এক্সাম্পল দেখাই। আল্লার এক বান্দি মারা গেছইন, পানিত বুড়িয়া মরি গেছইন। বেটায় গাঙ্গর তলেদি চাইতো না উপরেদি চাইতো? হে খালি আগেদি কান্দের আর বিচারে। মানে জিগাইলা, "কিতা অইছে?" বুলে, "আমার হুরুতার মা বুড়িয়া মরি গেছে।" বুলে, "তে ইবায় কানো যাও, মিজোরাম মুখাক্ষী।" বুলে, "অউ তো ওবায় পাইমু।" বুলে, "দূর বেআন্দাজ, পানিত লামিয়া বুড়িয়া মরলে তো তলেদি যাইতো, কাটা খালেদি গিয়া বার অইতো। ই মিজোরাম বর্ডার মুখা যাস কিতা লাগি? বুলে, জানো না, ইগুর আমল বড় ভালা আছলো। আমার লগে যখন জমিনো মাতিতো খালি উফতামি করতো, এর কারণে আমি মনে করছি ইগু পানিত পড়িয়া খালি উজাইয়া যাইবো। বুঝতে পারছো নি? পানিত পড়িয়া খালি উজাইবো। ও বুঝো, এর কারণে ভাইরে জোয়ান, ও মা বইন অকল, এই দুনিয়ার জমিনো রাসূলুল্লায় ফরমাইল, স্বামী স্ত্রীর মধ্যে যদি ঝগড়া বিবাদ অই যায়, এই ঘরো আল্লার রহমত বরকত আইতো নায়। শয়তানর আসন অইলো পানির উপরে নানি? শয়তানর আসন অইলো পানির উপরে। সারা শয়তানরে ছাড়িয়া দিবো, জমিনো গিয়া দরবার লাগাও, মাইর লাগাও। বিকালে যখন তার ধারো যাইবা, একজন একজন করি ডাকবো, "আও, কিতা করছো?" বুলে, "আমি দোকানো মাইর করাইছি।" বুলে, "অইছে না, তোরও কাম অইছে না। ইনো কিতা করছত?" বুলে, "দুই মানু দি মাইর করাইলাম, একজন তালিবুল ইলিমরে মাদ্রাসা বন্ধ করাইলাম।" বুলে, "না।" শেষ সময় একটা শয়তানে গিয়া কইবো, "হুজুর, আমি একটা কাম করলাম, কামটা ভালা অইলো নি?" বুলে, "কিতা?" বুলে, "জামাই বউদি দরবার লাগাইয়া এমন নয়েন্টি লাগাইলাম, সারা রাইত কেউ কেউর লগে মাত কথা করছইন না।" বুলে, "লগা লগায় তুইন সারা তনে আমার প্রিয়।" আফসোস লাগে ভাই, হরায় বাসনে লাগে না? কুনু বেটিন্তর খাসলত অত বাদ, সারার কথা না, মাতর লগে মাতিবা, উত্তর দিবা। বাগর বেটি অইতে 2014 তনে এনআরসির ডাটা তুলিয়া ধরে না। ইতা অবস্থা ভাই, ইতা গেল বেটি মাটি বিবাদর ঘটি। বুলে না, খারাপ পাইতরা নি? এখানে বাস্তব মাত মাতিয়া যাইয়ার, মা বইন অকলে খারাপ পাইতা নায়। আর আমরারও খাসলত বাদ আছে, কুনু মালে সইল উঠার বাদে খালি গালো অতা করবো, অনো তোর অনো ক্রিম বন বানাইবার জাগা নি। ও ভাইরে জোয়ান, তুমার বিবিরে জমিনো শাসন করতায়, তুমার বিবিয়ে জমিনো ভুল করছইন, মারতায় কিভাবে? তুমার বিবির আতর কানি আঙ্গুল যেটা আছে, অগুর মাপ দিয়া জমিনো তুমি পাইজইন বানাইতায়, মাঝে মাঝে তুমি দোয়া দিতায়। গিয়া কইতা, "তুমার কানি আঙ্গুলির মাপ দেও।" বুলে, "কিতা করতায়?" বুলে, "আমি বাসমির তনে পাইজইন এগু বানাইতাম।" বুলে, "কিতা করতায়?" বুলে, "মাঝে মাঝে এগু কামো লাগাই।" ই বেটি আর সইল করবানি, মাতো না, ঠাস করি গালো মারি দেরা, ইটা নিয়ম না। কেনে আল্লাহ রব্বুল আলামিন নারাজ অই যায়। আল্লায় তান কুদরতি হাত দিয়া মানুষর মুখমণ্ডল বানাইছইন। এর কারণে ছেলে মেয়ে, ভাই বইনরে মারবায়, শাসন করবায়, বন্দা মানুষর মুখো কুনু সময় মারিও না। ইরাই দৌড়াইবো নি? ইরাই দৌড়াই যায়। বেটিন্তে দোয়া করবা, কইবা, "আল্লাহ, নজরুল ইসলামর হায়াত বাড়াও, চাচায় দাঁতর ফাইল লড়াইয়া হারছে, আবো কিন্তু লগ ছাড়ে না।" এর কারণে ভাইরে জোয়ান, তুমি মুখর মধ্যে মারিও না, শাসন করিও, গরম দিও, খালি বাড়ি আইলে কাম অইতো নায়। আল্লার হাবিবে ফরমাইন, যদি স্বামী স্ত্রীয়ে জমিনো দরবার করিয়া, ঝগড়া করিয়া, ফসাদ করিয়া যদি জমিনো মাত কথা বন্ধ অই যায়, ইলা প্রায় পরিবারো আছে, আল্লার বন্দায় বান্দির লগে মাতইন না, আল্লার বান্দি নিজর জামাইর লগে কথাবার্তা করইন না, করইন নি? ও, বিলকুল না। এই বাবাই কিলা সইল, মাত কথা 2-3 দিন থাকে না। খাবাত বইয়া, ডালির ফেলা, উ আবার কিতা? ওলা চলে না রে কসাই। রাইত কেউ কেউর লগে মাত কথা নাই। রাইত 12টার সময় আল্লার বান্দির মনো অয়, আমারে যতউ মারইন না কেন রে, রাইত 10টা অইলে কাটাখাল বাজার তনে আইতে মোমো তো আনইন আমার লগে। অয়, মোমো খাবাও না নি? খাবাও, ইটা দোয়া পাইবায়। বেটিন্তে বাড়ছায়। একবার মাতিলাই, যতউ মারউক, এর বাদে মায়া করইন, অউ নাইটি লইয়া দেইন, হাড়ি লইয়া দেইন। এখানে যদি কইন মেলাত লইয়া যাইবা, অত মায়া, তে মাতিলাই, শয়তানে কর, "খবরদার, আর অ্যাডভান্স অইস না।" বুলে, "কেনে?" বুলে, "তোর বিয়ার মোহর আছে 1.5 লাখ টেকা, হে যে ভিটাত আছে বেচিলে পাইবো 1 লাখ 20 হাজার, আবার অইছে 30 হাজার, ঋণো যাইবো, কেউ দিতা নায়, ই বাজার জ্বালাই লাইছে, এর কারণে ভিটাও বেচতো পারতো নায়, ঋণও পাইতো নায়, অউ তোর পাওত ধরিয়া মাফ চাইবো, বেটি নয়েন্টি লাগিয়া বদ।" 12:30টায় বেটার মনো আইছে রে, যতউ মারিতো। এর বাদেও তো ফিরে না, মাতিলাই। শয়তানে কর, "খবরদার, হাইলাকান্দি জিলাত কিতা বেটিন ফানিয়ে ধইয়া খাইলাইছে নি? এক বেটি খাদাস্তে আবো চাইর বেটি রাখতে পারবে, ই পরিমাণ ক্যাপাসিটি আছে, দোকান আছে, টুকটুকি আছে, অটো আছে, হাবুইতা আছে।" অউ 10 জন যদি ইলা নো এন্ট্রি লাগিয়া মাত কথা নাই, কেউ কেউরর বায় চাবা নাই খালি। এইন বার যাইতরা হেইন মাতিতা, হেইন বার যাইতরা এইন মাতিতা, কেউ কেউরর লগে মাত নাই। ইলা যদি ফজরর আজান অইযায়, বাইরে ফজরর আজান যদি অইযায়, আল্লার রহমতর ফিরিস্তায় ফরমাইন, "লাআনাল্লাহুল মালাইকা।" আল্লার রহমতর ফিরিস্তায় এই 10 জনর উপরে লানত দেইন আর কইন, "আল্লাহ, এই জালিম আর জালিমনিরে আপনে ধ্বংস করিলাও।" সারা রাইত অতিবাহিত অইছে, তারা নো এন্ট্রি আছলা, কেউ কেউরর লগে মাত কথা করছইন না, নাউজুবিল্লাহ। এর কারণে তুমিও আমরাও মাতিলাই না বুলে, আও, অতাত গুছা করইন। যেটা অইবার অইছে, কাইল যাইমু, এমনেও ডাক্তার দেখাইবায়, অউ তো শেষ নায়। এর কারণে ভাইরে জোয়ান, আরেকটা মাসলা কইলাম অইবো। এই দুনিয়ার জমিনো স্বামীয়ে যদি বিবির মুখেদি মায়ার নজরে চাইন, যত সময় চাইবায়, অত সময় নফল ইবাদত করিয়া যে সওয়াব পাইতায়, আল্লায় তুমার নামায় আমলো অতখান ইবাদতর সওয়াব আল্লায় দিবা। সুবহানাল্লাহ। অলা বউত আগে আমার আইজ তনে 15-16 বছর আগে বড়খলার বায় ওয়াজ করছলাম। ওয়াজো তো সব মানুষ সমান নায়। স্ক্রুপ ঢিলা এক বেটা আছলো, আর সারা রাইতকুর ওয়াজো আমলর কুন্তা পাইছে না। অউ হুনছে গিয়া বিবির মুখেদি চাইতো, গিয়া কইছে, "উঠ, উঠ।" ইটা কি? অত দুখ লাগে। বাজার তনে আইয়া কয়, "এই, উঠ, উঠ।" ইটা বাতান তনে গরু তুলরায়। দুখ লাগে, বেটিন্তে বাদে কয়, "তুমার দুখ লাগছে না নি, গিল আমারে চালাইলা।" এখন মোবাইলর যুগ আছে, ফোন করো না, ঘুমাই গেছইন নি? তো অলা কইতায়, ইটার নাম ভালোবাসা, প্রেম, শরম নাই। ই বেটিয়ে যদি বেটার লগে মাতে না, তে কার লগে মাতিতো? মাতো না। আর স্বামীয়ে অউ বেটার লগে মাতিতা, বিবির লগে মাতিতা, ইলা জুরে চালাইয়া তুলইন না। অউ বেটায় গিয়া চালাইছে, চালাইয়া তার বিবিরে কইছে, "বহ।" খালি অলা চার। কুনুবায় যাইতে দেয় না, আর বেটিয়ে ডরাই গেছইন, কইছইন, "ইয়া আল্লাহ, বখরিয়া অর ওয়াজ তনে মানে কার লগে দরবার করিয়া আইছো, আইজ চাচার হাল বালা।" সারা দিন ভাত খাইবার সময় কয়, "ভাত খাইয়া দম বন্ধ করিয়া বারাইছ।" অউ খালি আচ্ছা কও চাই, আমার মুখেদি সারায় যদি চাও আর আলামাতি বই আমি আনি আটকাইতাম পারমু না। মাতো না, বেটিয়ে আনি দিতো চায়, পেশাব ছুটের অলা অবস্থা, চাচায় খালি চউখ লাল করে, ঠলা লাখান অলা। ভাইরে জোয়ান, বিকাল অইলো, আল্লার বান্দি তো ডরাইন, আল্লার বান্দি রাইত বিছনার মধ্যে ঘুমায় না। কুন সময় আমার জামাইয়ে গলার টিপা মারি মারি লইবো, চাচার হাল তো বালা নায়। বাদর দিন অইছে, আল্লার বান্দিরে কাম কাজো যাইতে দেয় না, খালি মুখেদি চাইয়া বই রইছে। তার মায়ে বুঝি লাইছইন, বাবারে গিয়া কইছইন, "লগালগ যাও, আখদ্দুস আলী সাবর গেছে তবিব আনো।" বুলে, "কেনে?" বুলে, "বখরিয়া অর অষ্টম খণ্ড ওয়াজ তনে আইতে, ইগে মনে বট গাছর তলে পেশাব করি দিছে।" ইগু কুন পথে আইছে ও ভাই, বট গাছর বায় মনে মুতি দিছে আর অন্য লগে লাগাল পাই দিছে। অউ তবিব তাবিব নিয়া সারা দিছে, দেখা যায় বেমার কমতো আরো বাড়িছে। এখন আর খাবার যাইতে দেয় না, খালি চায়। 3 দিন বাদে তার বাপে কইলা, "হই বেআন্দাজ, বারো, হায়া শরম ইতা দই লইছত নি?" বুলে, "কিতা অইছে?" বুলে, "অউ যে 3 দিন তনে বেটির মুখেদি চাইয়া বই রইছ, কর, চুপ মারো। কইছি ওয়াজো যাইতায়, গেলে তো হুনতায়।" ভাই, যেমনে কইছে, ওয়াজো যাইতায়, গেলে তো হুনতায়। কইছইন, "কিতা হুনছো?" বুলে, "রাতাবাড়ির কারি নজরুল ইসলামে কইছইন, এক বেটায় এক বেটির মুখেদি যত সময় মায়ার নজরে চাইবো, নফল এবাদতর সওয়াব, আমারে ডিস্টার্ব দেও কেনে, আমি সওয়াব কামাইয়ার।" বুলে, "দিয়া হুনতা।" অলা কইছইন নি? আমি ফোন করিয়া, আমারে আল্লার বন্দায় মুরব্বি মানুষ, ফোন করি কইলা, "হুজুর, আল্লায় হায়াত দেখ, আপনার ওয়াজটা বড় বালা লাগছে, আমার ফুয়ায় আমল করছে।" আমি নমাজর ওয়াজ করছলাম, আর কথা প্রসঙ্গে ওটা কইছি। কইলাম, "মাশাআল্লাহ।" বুলে, "জি না, থুড়া রিয়েকশন আছে।" বুলে, "কিতা?" বুলে, "ওয়াজ তনে আইয়া আমার ফুয়ায় আইজ কইনা বেটির মুখেদি 3 দিন তনে চাইয়া বওয়াত, খানি মনি কুন্তা নাই। এখন কয় আপনে বুলে কইছইন নফল এবাদতর সওয়াব।" আমি কইলাম, "ও বাবাজি, ও বেআন্দাজ রে, থাবড় মারো। আমি কইছি না তো মশা লইয়া 24 ঘন্টা বই যাইতায়। বাইরে যখন তুমি ঘর তনে বারইবায়, তুমার বিবির মুখেদি চাইয়া গুয়া মরিয়ানি দিয়া বারই যাও। আবার যখন বাজার তনে অকলে আইবায়, আওয়ার বাদে তুমার বিবিয়ে ঘরর দরজা খুলিবা, দরজা খুলার বাদে কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" কইবানি? দেখি কয়জনে আইজ গিয়া সালাম করবায়, আত তুলো না। মাশাআল্লাহ ভাই, নারায়ে তাকবীর। দেখি আত তুলো কয়জনে। মাশাআল্লাহ, মাশাআল্লাহ। আল্লায় দেখ, আসিবার মাত নায় তো, ইটা হাদিসর মাত মাতিয়া। এখানে গিয়াও যেমনে খরচর ব্যাগ নিয়ে না, গিয়াও কইবা, "আসসালামু আলাইকুম" কইবা। আইজ ইটা কিতা অইলো রে, অলা কইবা না নি, কসাই। আসিতে আসিতে ডাটটা। ই ঘরো আর দরবার অইবো নি? দরবার নাই, ঝগড়া নাই, ফসাদ নাই। এর কারণে ভাইরে জোয়ান, এই জমিনো তুমার বিবির হক আদায় করিলাও। আল্লার হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, যে মানুষে জমিনো বিবি রাখতো পারতো নায়, বিবির মোহরানা দিতো পারতো নায়, খাবাইতো পারতো নায়, আল্লার বন্দার ইলা পর্যন্ত সামর্থ্য নাই, ই বন্দায় যাতে জমিনো বিয়া করে না। বিয়া না করিয়া খালি জমিনো নফল রোজা ধরতো, নফল রোজা ধরলে ইতা সারা ফাউরি লাইবো। কও না সুবহানাল্লাহ। আর নইলে বিবাহ করবায়, বিবাহ করিয়া কিতা করতায়? বুলে, তুমার বিবির খেদমত করতায়, যে সময় যে জিনিসর দরকার দিতায়, বেমার পড়লে ডাক্তার দেখাইতায়, খেদমত করিয়া যাইতায়। এখন জমিনো দেখা যায়, কুনু মানুষে একজন বিবি থইয়া জমিনো আরেকজন বিবি বিবাহ করিলায়। ভাইরে, বিবাহ করো, আমার কুনু দুখ নাই, কিন্তু তুমার প্রথম যে বিবি তুমার ঘরো আছে, এনর ইজাজত লইয়া তুমি বিবাহ করিলাও। মাশাআল্লাহ, দেখরাইন, হযরত মাওলানা এনামুল হক সাব, আল্লায় দিলাইছে, আইজ খালি দুমা উড়িত। হ্যাঁ, তশরিফ লইয়া কও। এর জন্য আমার বুজুর্গান, এই জমিনর মধ্যে নেক আমল করিও, নমাজ পড়িও, বিবিয়ে স্বামীর খেদমত করিও, স্বামীয়ে বিবির মায়া করিও। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যখন হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, আমি যখন খানি খাওয়াত বইতাম, আমার নবী আমার প্লেটো তনে গোস্তর টুমা নিয়া খাইতা। কও না সুবহানাল্লাহ। আয়েশা সিদ্দিকায় ফরমাইন, আমি যে গ্লাসো মুখ লাগাইয়া পানি খাইতাম যে জাগাত, অউ জাগাত নবীজিয়ে ঠুট মুবারক লাগাইয়া পানি খাইতা। কও না সুবহানাল্লাহ। ওটার নাম ভালোবাসা, ওটার নাম প্রেম, ওটার নাম মহব্বত। এখন বহু বইন আছইন, স্বামীর যুদি শ্বাসে মারা বেমার থাকে, খোদার কসম, ই গ্লাসো বেটিয়ে পানি খায় না। কিবার নি বেমার হাসরি যাইবো। কইবা, "অইছে, ই গ্লাস ইগু তান তোয়া, ইগু কেউ লাড়িও না, কাচর গ্লাস পড়িয়া ফাটি যাইবো, এখারে হুতা।" জানর ডরে কিবার শ্বাসে মারা হাসরি যাইতো পারে, ইতা করিও না। মা বইন অকল, স্বামীর খেদমত করো, সওয়াব অইবো, লাভ অইবো। আমার বুজুর্গান, আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর ঘরো আমাদের আম্মাজান, এনর নাম অইলো হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা অউ পরিমাণ নেককারিনী মহিলা আছলা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যত সময় পর্যন্ত ঘরো হুজরা মুবারক আইতা না, মা খাদিজাতুল কুবরায় অত সময় পর্যন্ত খানি খাইতা না, অত সময় পর্যন্ত বিছনার মধ্যে ঘুমাইতা না। সুবহানাল্লাহ। আরেক দিনের ঘটনা অইলো, আল্লার হাবিব আকা আলাইহিস সালাতু ওয়াস সালাম হুজরা মুবারক আইছইন, মা খাদিজাতুল কুবরার কুনু খবর নাই। অউ সময় রাসূলুল্লায় দেখইন, মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চাটাই বিছাইয়া জমিনো হুতি রইছইন। আল্লার হাবিবে ফরমাইন, "ও খাদিজা, তুমি জমিনো কুনুদিন ইলা ঘুমাইলায় না, আইজ কুন কারণে জমিনো ঘুমাইলায়?" হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার ক্রন্দন আরম্ভ অইযায়। রাসূলুল্লায় ফরমাইন, "ও খাদিজা, তুমি কুন কারণে কান্দো আমারে কইলাও?" মা খাদিজাতুল কুবরায় ফরমাইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি অউ কারণে কান্দিয়ার, আমি জমিনর মধ্যে মধ্যে বেমার পড়ি গেলাম, ইলা একদিনও জমিনো আমি ঘুমাইছি না। আপনে না খাইলে আমি খাইছি না, আপনার মুখো আমি খানি তুলিয়া দিতাম। ইয়া রাসূলুল্লাহ, আমি খাদিজায় অউ কারণে কান্দিয়ার, আমি খাদিজায় আপনার মুখ মুবারকর মধ্যে খানা তুলিয়া দিতাম। আমি যে বেমার পড়লাম, হয়তো সেই বেমারে আমি মারা যাইমু। আমি যদি মারা যাই, আমি মারা যাওয়ার পরে আপনে নবীজির মুখ মুবারকো ই জমিনো কে খানাটা তুলিয়া দিবা? এত মায়া, এত ভালোবাসা, এত মহব্বত। এর কারণে ভাইরে জোয়ান, স্বামী স্ত্রীর মায়া রইতো, বিবির মায়াত লাগিয়া মা বাবারে ফাউরিও না। মা বাবার মায়া আলাদা, বিবির মায়া আলাদা। বিবিরে বিবি হিসাবে, মা বাবারে মা বাবা হিসাবে অলা খেদমত করবা, আদর যত্ন করবা। আল্লায় আমরারে, আমি কিছু মাতিছি কড়া ভাষায়, বেজার অইছইন। অনেক আমার বাবার সমান, অনেক বড় ভাইর সমান। মানুষ মাত্রে ভুল অইতে পারে, যদি ভুল ত্রুটি অয় আল্লাহ তাআলায় মাফ দিতা। আমার লগে দোয়া করবা, আমি মুখতসর এক দোয়া করি বিদায় নিতাম। আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وذنوب والدينا وارحمهما كما ربياني صغيرا. এলাহি দয়ার ভান্ডার, দুস্তে জোড়ে হাত বাড়াইয়াছি দুয়ারে তোমার এলাহি। এলাহি, কোন শব্দে করিয়াছ দুনিয়া সৃজন, পশু পঙ্খী করে তোমার গুণের কীর্তন এলাহি। এলাহি, রাখিলা ইউনুসকে জিন্দা মাছের ভিতর, তুফান হইতে নাজাত দিলায় নূহ পয়গম্বর এলাহি। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। রব্বুল আলামিন, আমাদের এই মাহফিল কবুল ফরমাও। এর মধ্যে যা সওয়াব আপনে মওলায় দান করবায়, সর্বপ্রথম আমরার সোনার নবীর খেদমতে আলিত পৌঁছাই দেও। আয় আল্লাহ, আপনার হাবিবর জিন্দা মুর্দা উম্মত উম্মতরে মাফ করিয়া দেও। আয় আল্লাহ, আমরা কারণে কোন গাডু আটকাইলে আপনে মওলায় বুধবারায় ছুটাই দেও। আমাদের মধ্যে যত বেমারি অকল তামামর বেমাররে শিফা ফরমাও। আয় আল্লাহ, যত অভাবী অকল আছইন প্রত্যেকর অভাবরে দূর ফরমাও। যত বেরোজগার অকল আছইন হালাল রুজির সন্ধান খুলিয়া দেও। আয় আল্লাহ, আমাদের মধ্যে যত খাই কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, খয়রার বরকত দান ফরমাও। আয় আল্লাহ, বিশেষ করিয়া আমরার মা আর বাবারে আপনে মওলায় মাফ করিয়া দেও। আমাদের অনেকর মা নাই, বাবা নাই। আমরার যারার মা আর বাবা কবরবাসী, আপনে মওলায় জন্নতর হাওলা ফরমাও। আয় আল্লাহ, আমরার যারার মা আর বাবা জমিনো আছইন, হায়াতরে বাড়াই দেও। এই জমিন আমাদের জন্য শান্তির জমিন বানাও। এই দেশের মধ্যে বিভিন্ন সম্প্রদায়ের মানুষ আছইন, প্রত্যেক ধর্মর মানুষরে এক কারণে কইয়া রইবার তৌফিক আপনে মওলায় দান ফরমাও। আয় আল্লাহ, বিশেষ করিয়া মুসলমানর বাইচ্চাইন দেশে বিদেশে, আয় আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতলাই, ছায়া, বোম্বাই, বেঙ্গালোর, সৌদি আরব, কুয়েত, লন্ডন, দুবাই, হায়দ্রাবাদর জমিনো আছইন রে দয়াল, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আয় আল্লাহ, দুশমনর দুশমনি, বদমাশর বদমাশি, জালিমর জুলুমি তামাম তনে হেফাজত ফরমাও। আয় আল্লাহ, বিশেষ করিয়া আমার যুবক সমাজ ভাইয়াইন্তরে হযরত উমরর মতো সৎসাহসী বানাই দেও, তাদের ধনর মধ্যে বরকত দেও, শরীলো শক্তি দান ফরমাও। আয় আল্লাহ, কাল কিয়ামতর ময়দানো আরশে আজিমর ছায়ার নিচে জাগা দিলাইও আল্লাহ। আয় আল্লাহ, রাইত 11টা 31 মিনিট পর্যন্ত তোমার যত বন্দা অকল আরামর বিছনারে হারাম করিয়া ঠান্ডার মাঝে পিন্ডালো বসিয়া রইছইন। আয় আল্লাহ, তোমার বন্দাগণের জন্য কাল কিয়ামতর ময়দানো শরীলর জন্য দুজখর আগুন হারাম করিলাইও। আয় আল্লাহ, আয় আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে আমাদের আওলাদর জীবনরে বরবাদ করিও না, ইয়া আল্লাহ। এই জমিন আমাদের জন্য আমনে আমনর জমিন বানাও। আল্লাহ, যখন জমিনো মরণ দিবায়, জুমার দিন চাইয়া জমিনো আমরার মরণটা দিও। আয় আল্লাহ, যখন মরণ দিবায়, রমজানুল মুবারক মাসো মরণ দিও। আয় আল্লাহ, যখন মরণ দিবায়, ঈদর দিন চাইয়া মরণটা দিও। আয় আল্লাহ, তোমার বন্দাগণের সামনে আলোচনা করছি, কবুল ফরমাও। আল্লাহ, শ্রোতাবৃন্দ যেগুলো আছইন, নেক আমলর তৌফিক দান ফরমাও। আয় আল্লাহ, দেশে বিদেশে যত মানষে দোয়া চাইন, তামামর দোয়ারে কবুল ফরমাও। আয় আল্লাহ, বিশেষ করিয়া আমার বেঙ্গালুরুর ভাইয়াইন্তে ভিলেজ ফাউন্ডেশন কইয়া একটা সংস্থা বানাইছইন, কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর ই সংগঠনরে কবুল ফরমাও। এই সংস্থার দ্বারা এতিম মিসকিন বিধবা মানষরে সাহায্য করতরা। আল্লাহ, তুমার বন্দা অকলর পকেটর মধ্যে বরকত বাড়াই দেও। আয় আল্লাহ, ই এলাকার মানষরে আপনার হাওলা করলাম, কবুল বলি যাও। আমিও তুমার হাওলা। আল্লাহ, সহি সালামতে আমারে বাড়ি খানো পৌঁছার ক্ষমতা দান ফরমাও। আয় আল্লাহ, রাইতে নিশায় আমরা দৌড়াই, অনেক ড্রাইভার ভাইয়াইন আছইন, ইতারে হেফাজত ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.